여기 추천, 여기 추천 버튼 낮방송인데 좀 눌러주시고요. 초범님 별풍선 3개 뽀뽀 쪽 감사합니다. 레몬별님도 뽀뽀 쪽 고마워요. 그리고 제 코간지러. 재채기 3단. 예, 사야가님 뽀뽀. 되게 사랑해요. 왜 이러지? 춤췄더니 먼지 나서 그런가 봐. 사샤님 별풍선 1개 감사합니다. 음악 같은 풍경님 뽀뽀 33 고마워요. 예, 저는 소셜 껐어요. 카사님 별풍선 1개 감사합니다. 저는 채팅창에서 안 보이고요. 눈가라 샹님 별풍선 3개 고맙습니다. 엘리님 별풍선 1개 두근두근 사랑해요. 팬가이 감사. 뽀냐님 별풍선 5개 두근두근 사랑해요. 타카님 별풍선 1개 두근두근 사랑해요. 팬가이 감사합니다. 예, 아프리카 병자 방송이에요. 코감기 환자 방송. 오크샤방이님 별풍선 1개 땡큐고요. 한니님 별풍선 10개 감사. 오크샤방님 별풍선 1개 땡큐. 음악 같은 산 풍경님 뽀뽀 감사합니다. 다 읽었다. 신돌림 왔네요. 예. 왜 나는 소셜 채팅 껐는데? 소셜 댓글 채팅 표시 껐는데 뭐를 하지 말라는 거야? 내 눈엔 지금 안 보여요. 소셜 채팅. 이거 낮방송용으로 방송 올리려고 그랬는데 재채기 한 거밖에 안 남겠다. 그리고 어차피 욕해도 내 욕하는 건데 왜 그래. 나는 괜찮다. 눈 충혈됐어. 제 생각에는 막 이렇게 패가 나뉘는 거 아닌가 모르겠어요. PC 채팅파, PC파, 모바일파, 소셜파 막 이래가지고 우리 소셜 무시하냐 막 이러고 모바일도 막 무시하는 거냐 모바일 막 이러고 야 PC가 원조야 막 이러는 것 같아.